有啲風景藏喺雲深霧重嘅地方，有啲文明刻喺石頭同信仰裏面。紅嘅佛國，雲霧繚繞嘅藏寨，黃河嘅怒吼，絕壁上面嘅微笑，秘境深處藏着中國最深沉嘅回響。大西北唔只係遼闊，仲有千年文明嘅重量。天上佛國色達，人間仙境扎加那。花湖嘅水天一色，落木只係東方小瑞士。走進藏地深處，帶嚟視覺同心靈嘅雙重震撼。峭壁之上藏住一座佛國，隴上小九寨觀我溝。九曲黃河第一灣，世界藏學府拉卜楞。喺清涼嘅峽谷同高原秘境之間，感受藏地風情。波浪谷嘅時光紋理，雨岔大峽谷嘅地縫奇觀，湖口瀑布嘅黃河怒吼，兵馬俑嘅軍陣雄風，穿越地質奇觀同歷史長河，雲岡石窟嘅北魏史，懸空寺嘅峭壁千年，平遙古城嘅晉商傳奇，雁門關嘅中華第一關，行雲山西，讀懂半部華夏文明史，洛陽牡丹真國色，老君山金頂雲海。龍門石窟嘅石刻巔峰，少林寺嘅功夫之源，喺花香同佛韻之中，遇見最絢爛嘅中原春天。太白山嘅原始秘境，兵馬俑嘅鐵甲爭刃，白鹿原嘅關中煙火，大唐不夜城夢回長安，古都風韻同秦嶺秘境，一次過盡享。石窟鼻祖堅梯山，祁連草原嘅治愈係風光，卓爾山丹霞草原雪山紅框，鳩摩羅十字千年古剎，自然奇景同絲路人文深度交融，由佛國秘境到黃河怒吼，由石窟絕壁到金頂雲海，大西北嘅文明一次過品味唔完。下一集你想購問邊一段回響？秒速關注更多筍嘢，跟實領華旅遊社。